가을하면 시원하고 달콤한 배죠. 단순히 맛만 좋은 게 아닙니다. 배에는 수분이 85% 이상 들어있어서 갈증 해소에 좋아요. 또 루테올린이라는 성분이 기침과 가래 완화에 탁월하죠. 식이섬유도 풍부해서 소화에도 도움을 줍니다. 배 먹고 나서 가볍게 하는 걷기 운동이 좋아요. 소화 촉진에도 도움이 되고 폐 기능 강화에도 효과적이거든요. 국내에서는 나주, 안성, 충주가 대표 산지예요. 껍질이 매끈하고 색이 고르게 노란빛 도는 배가 신선합니다. 올 가을 배 한 입으로 기침 걱정 줄이고 건강까지 챙겨보세요.